హోమ్ రెమెడీ ఫర్ బేబీస్. ఇవి తమలపాకులు. ఇది ఆముదం నూనె. తమలపాకు పైన ఆముదం నూనె రాయాలి. ఇలా 2 సైడ్స్ రాసుకోవాలి మనము. ఇలా తమలపాకు పైన ఆయిల్ అప్లై చేశాక దీన్ని మనం లైట్గా హీట్ చేసుకొని బేబీ మాడ పైన పెట్టాలి. 0 to 6 months బేబీ అయితేనేమో మాడ పైన పెట్టాలి. 6 months ఎబో బేబీ అయితేనేమో చెస్ట్ పైన ఒకటి, బ్యాక్ పైన ఒకటి పెట్టాలి. ఆయిల్ రాసుకొని ఇలా 2 సైడ్స్ హీట్ చేసుకోవాలి. 1 year ఒక తమలపాకు బేబీ చెస్ట్ దగ్గర పెట్టాలి. ఓకే నాన్న. బ్యాక్ సైడ్ పెట్టాలి. ఇలా నైట్ అంతా ఉంచినా పర్లేదు, బేబీస్కి కోల్డ్ అనేది త్వరగా తగ్గుద్ది. లీవ్స్ ఇలా కలర్ చేంజ్ అయితే బేబీస్కి కోల్డ్ తగ్గుతున్నట్టు అర్థం.